নতুন কম্পিউটারটা কিনলাম, দেখি তো চালাইয়া কিরম অইছে। ভালা অইলো নি না খারাপ অইলো, বেটা আমারে কিতা কইবা? দোস্ত? হ্যাঁ রে, কম্পিউটার কিনছস রে? ওই বেটা, কম্পিউটার কিনছি একটু। ও, তে ইটা কিতা রে? আরে দোস্ত, ইটা মনিটর। ও, তে ইটা কিতা বে? ইটা অইলো গিয়া পিসি, পিসি। ও, আর ইটা? ইটা বক্স। আর ইটা কিতা? ইটা নি? হ্যাঁ? ইটা দোস্ত কিবোর্ড বে ইটা। আর ইটা কিতা ইটা? আরে দোস্ত, ইটা চিনস না, মাউস, মাউস। এ শালা কম্পিউটার কোনটা রে? আমি না, কালকে রাইত স্বপ্নে দেখি বেটা, আমি ফায়ার সার্ভিসো চাকরি পাইলিছি। আচ্ছা, কইছিস দোস্ত, তুই আসলে ফায়ার সার্ভিসো চাকরি পাইলিছস? অয়, অয়। চাকরি পাইয়া দেখি না নি, একটা ঘরো আগুন লাগছে, তে আমি আগুন নিবাইতেছি। আগুন নিবাইয়া সকাল উঠতে দেখি বিছনা ভিজা। আরে দোস্ত, কিতা বেটা? কই যাবি? আরে দোস্ত, যাইমু বেটা সুন্দরবন, বাঘ মারা যাইমু, বাঘ শিকার করতাম। তুই আবার আর বিশেষ করবি? আরে দোস্ত, কইছ না, বাইরে কুত্তা একটা বই রইছে, ডর করতাছে বেটা। আরে দোস্ত। আচ্ছা রে, I am a dog, এর অর্থ কিতা? দোস্ত, তুই তো জানোস আমি ইংরেজি ইংরেজি পারি না। তুই তো আমেরিকার থেকে ইংলিশে পাস করে আইছস, আবার শুনলাম সিলেট MS college না কি কলেজ থেকে ইংরেজি পাস করে আইছস দোস্ত। তুই ক, এর অর্থ কি? আরে, ইটাও পারস না। I am a dog অর্থ নিয়ে জানোস নি? আমি একটা কুত্তা। তুই কুত্তা? আরে, ইটা আশা কি হইলো ওটা? ইটা অর্থ কইলাম। কি দোস্ত কই রে? ও দেবে, আমি ওই, এটা কে রে, তুই রে? ওরে বেটা, আমি তো যাইতাছি রে। ও, কে রে? তো কথাটা লই যেতাম নি, আমি লন্ডন যাইতাম না। ও, তে তো বালা। যা লন্ডন। তো কইস না দোস্ত, একটা সমস্যার মাঝে পড়ে গেলাম বাজে। সমস্যা কিতা বে আবার? সমস্যাটা দোস্ত, যে লন্ডন থেকে না আমার ভিসা আইবার সময় বিমান দিয়ে সাগরে বুড়ি গেছি। ও, বিমানের দরজা ইটা খোলা যায় না তাকে। কিতা কইবে? আচ্ছা রে, এই তো আমি টেলিভিশন শুনছি, উগারতলা টেলিভিশন শুনছি, 3 মাসে ফেরত গিয়া ভিসা একটা উঠতে পারছে। তুই মনে তোর রে। দোস্ত, আসলে বুঝছত নি? ওই, ও, তোর ও, দোস্ত, আমি যাই গে, হ্যাঁ? আচ্ছা, যা। ভালা থাকিস, আমি যাই গে, দোস্ত। ভিসা লাগবে না রে? দোস্ত, আর কইস না রে। যেমন নানি ডানো মরি গেছে গিয়া। ইটা কিতা কস বেটা, তুই স্কুলো গেলা না, সারা দিন গেলা, তুই কস তোর নানি মরছে। গেলা তো আইলে না, তোর নানি মরছে। তোর নানি এক নানি কবার মরে রে? আরে দোস্ত, আর কইস না। আমার নানি মরে আর নানা খালি বিয়া করে। কালকে বেটা, তুই দেখ স্বপ্নে বেটা, বড় হয়ে গেল, এমন স্পিড, ফুং ফুং শব্দ করে, খালি যায়, খালি যায়, এমন স্পিডে চালাই দোস্ত। সে পছন্দ নানি? আরে না দোস্ত, পড়ছি না, যে স্পিডে চালাইছি রে। আমার নিলে মারি, তোর তো মানুষ হয় নি। আর সবসময় ভাই তোরে কেমনে, তোরে তুকাইছি, অনেক তুকাইছি, কিন্তু পাইছি না। এখন নিলাম না, বলতে হবে। ভাই, তুমি আমার বড় না ভাই, তুমি আমার অভিভাবক না ভাই, কত মালি মানে মারছে ভাই, তুমি আমার সান্ত্বনা আদা করে দাও ভাই। কিতা কস তুই? ওরে মাইরা সান্ত্বনা আদা করবা, আয় আমার সাথে আয়।